మనకి జలుబు చేసినప్పుడు కొంతమందికి బ్రీతింగ్ కూడా తీసుకోవడానికి ఇబ్బందికరంగా ఫీల్ అవుతూ ఉంటారు. అంటే శ్వాస తీసుకోవడం ఇబ్బంది పడుతూ ఉంటారు. సో, అలాంటప్పుడు మనం ఇంట్లో ఉండే వంటగదిలో వాటితోటే ఒక చిన్న రెమెడీ చెప్తాను. అది ప్రిపేర్ చేసుకోండి. ఏంటి అనంటే హాఫ్ లీటర్ వాటర్‌లో ఒక 10 లేదా 20 తులసి ఆకులు ఉంటాయి గదండీ! సో, ఈ తులసి ఆకుల్ని చక్కగా ఆ వాటర్‌లో నీట్‌గా కడిగేసేసుకొని హాఫ్ లీటర్ వాటర్‌లో ఈ తులసి ఆకులను వేసేసి అందులో ఒక చిటికెడు పసుపు, ఒక చిన్న అల్లం ముక్క వేసేసి బాగా మరిగించేసిన తరువాత ఆ వాటర్‌ని గనక 3 పూట్ల తాపినట్లయితే ఈ జలుబు నుంచి మనకి రిలీఫ్ అనేది వస్తది. బ్రీతింగ్ గూడా కరెక్ట్‌గా ఉంటది. అండ్ చిన్న పిల్లలకి ఇది ఒక సంజీవని ఔషధం అని గూడా చెప్పుకోవచ్చు. సో, ఈ సమస్యతో బాధపడే వాళ్ళు ఈ చిట్కాని పాటించండి. థాంక్ యూ.